హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. ఇవాళ నేను క్రాంప్టన్ సీలింగ్ ఫ్యాన్ది అన్బాక్సింగ్ చేయబోతున్నాను. ఇది చూడవచ్చు, నేను ఫ్లిప్కార్ట్లో ఆర్డర్ చేశాను. నిన్న నాకు డెలివరీ వచ్చింది. నేను టోటల్గా ప్యాక్ అయిన బాక్స్ని ఓపెన్ చేయబోతున్నాను. చూడవచ్చు, క్రాంప్టన్ అనేది బెస్ట్ బ్రాండ్ అనిపించింది నాకు, అందుకే క్రాంప్టన్ ఫోన్ సెలెక్ట్ చేశాను. ఇప్పుడు మనము క్రాంప్టన్ సీలింగ్ ఫ్యాన్ అన్బాక్సింగ్ చేస్తున్నాను నేను. చూశారు కదా, ఇది క్రాంప్టన్ బ్రాండ్లో మోడల్ వచ్చేసి హిల్ బ్రిజ్ డియో మోడల్ అండి. హిల్ బ్రిజ్ డియో మోడల్. ఇందులో మనకు బెస్ట్ బడ్జెట్ ఫ్రెండ్లీ క్రాంప్టన్ సర్వీస్ అండి. క్రాంప్టన్ అనేది నేను ఎందుకు సెలెక్ట్ చేశానంటే, మామూలుగా నేను ఎంతోమంది మార్కెట్ దీని మీద సెర్చ్ చేసి క్రాంప్టన్ సర్వీస్ బాగుంటుంది కాబట్టి అందుకే క్రాంప్టన్ ఫ్యాన్ సెలెక్ట్ చేశాను. ఇది 2 years వారంటీ ఉంటుంది. సర్వీస్ బెస్ట్ ఉంది కాబట్టి నేను క్రాంప్టన్ ఫ్యాన్ సెలెక్ట్ చేశాను ఇంటి పర్పస్ కోసం. ఇప్పుడు నేను ఇది అన్బాక్సింగ్ చేస్తున్నాను. చూడొచ్చు మీరు. ఓపెన్ చేయబోతున్నాను. దయచేసి ఎవరైనా కొత్త సబ్స్క్రైబర్స్ ఉంటే ప్లీజ్ నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవాల్సింది కోరుతున్నాను. క్రాంప్టన్ అనేది మంచి బ్రాండ్ కాబట్టి నేను నా ఇంటి పర్పస్ కోసం నేను సెలెక్ట్ చేశాను. మనకు వచ్చేసి ఇట్లా ప్యాకింగ్ వస్తుందండి. ఫ్లిప్కార్ట్ త్రూ ఆన్లైన్ ఏ పర్చేస్ అయినా క్రాంప్టన్ డీలర్ వాళ్ళు ఇట్లా మనకు సెండ్ చేస్తారు. ముందుగా మనము ఈ సైడ్ ఉన్న థర్మాకోల్ తీసేసుకోవాలి. ఇంకోవైపు మనం థర్మాకోల్ తీసేసుకోవాలి. ఆ తర్వాత మనము క్రాంప్టన్ సీలింగ్ ఫ్యాన్ బాక్స్ అనేది ఉంటుంది కదా మెయిన్. ఇది వచ్చేసి మనకు వింగ్స్ అండి, రెక్కలు. దీన్ని అన్బాక్సింగ్ చేస్తున్నాను నేను. ఇలాగా ప్యాకింగ్ వచ్చేసి టోటల్గా ఫిల్ చేసి ఉంది. ఈ ప్యాక్ బి ఓపెన్ చేస్తాను నేను. ఫస్ట్ వీడియో అండి, చూడండి. నేను దీన్ని అన్బాక్సింగ్ చేస్తున్నాను.
మార్కెట్లో క్రాంప్టన్ ఫ్యాన్స్ గురించి బాగా పాజిటివ్ వ్యూస్ ఉన్నాయి. అందుకే నేను నా ఇంటి పర్పస్ కోసం క్రాంప్టన్ సెలెక్ట్ చేశాను. ఇది నేను ఆన్లైన్లో పర్చేస్ చేసింది 1450కి. ఫ్లిప్కార్ట్ దివాళీ ఆఫర్ ఉంది. అయితే నాకు నిన్నే డెలివరీ వచ్చింది. అంత క్లియర్ నీట్గా ప్యాక్ చేశారు వాళ్ళు. తీసుకొచ్చాం మనం ఇందులో ఫ్యాన్ యొక్క సైడ్ రెక్కలు చూడొచ్చు. బ్యూటిఫుల్ డిజైన్, చాలా బాగుంది. దీని క్వాలిటీ బాగుంది. రెక్కల క్వాలిటీ అనేది చాలా బాగుంది. ఇందులో 3 వింగ్స్ ఇచ్చారు మనకు. 1 2 3 టోటల్ 3 వింగ్స్ ఇచ్చారు. ఇప్పుడు వచ్చేసి మనం మెయిన్ బాక్స్ ఓపెన్ చేస్తున్నాము. అన్బాక్సింగ్ చేస్తున్నాను. ఇది ఒకటి వారంటీ కార్డ్ అండి. క్రాంప్టన్ వాళ్ళది 2 ఇయర్స్ వారంటీ. ఇది మనం జాగ్రత్తగా పెట్టుకోవాలి. ఏమైనా ప్రాబ్లం వస్తే మళ్ళీ మనం కంపెనీకి కంప్లైంట్ చేస్తే వాళ్ళు ఏమైనా ప్రాబ్లమ్స్ ఉంటే మనకు వచ్చి సొల్యూషన్ చేస్తారు. క్రాంప్టన్ సీలింగ్ ఫ్యాన్. మనం ఇప్పుడు చెక్ చేస్తే మెయిన్ వచ్చేసి ఇది రాడ్ అండి. సీలింగ్ ఫ్యాన్కి సపోర్ట్ చేసే మెయిన్ రాడ్. ఇది అప్పర్ డోమ్ అండి. ఇది వచ్చేసి మెయిన్ మనకు ఫ్యాన్ వచ్చేసి ఇందులో ఒక సపోర్ట్ బేరింగ్ నట్స్ ఇస్తారు. వచ్చేసి మనం ఇప్పుడు ఫ్యాన్ ఓపెన్ చేసి చెక్ చేస్తున్నాము. ఫ్యాన్ ఓపెన్ చేసాము. చెక్ చేసుకోవచ్చు. ఇందులో మనకు మోడల్ వచ్చేసి క్రాంప్టన్ గ్రీవియస్ కస్టమర్ బ్రిజ్ డియో అని సీలింగ్ ఫ్యాన్ నేను సెలెక్ట్ చేసిన మోడల్. ఓకే అని వస్తుంది. ఇట్లా కంపెనీ వాళ్ళు ఇచ్చిన లోగో. ఇది వాళ్ళ బార్కోడ్. ఇది టోటల్గా న్యూ ప్యాటర్న్ క్రాంప్టన్ వాళ్ళది ఫ్యాన్ అండి. ఇది నేను టోటల్గా అన్బాక్సింగ్ చేశాను. చెక్ చేసుకోవచ్చు. ఇది ఒక అప్పర్ డోమ్ అండి. ఓకే, థ్యాంక్ యూ ఫ్రెండ్స్. దయచేసి నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. లైక్ ఒక షేర్ ఆప్షన్ ప్లీజ్.